想將我做配合，但你與我這個情勢只給我培訓。情與愛太過複雜，我要太多詮釋，但你愛我嘅以後不會太過忐忑。當擁有嘅時候又接近放手，循環播放劇情有多少個然後？如果係現實，我會選擇打破現實。喺你嘅世界裏面，我會選擇慢慢佔有。超然嘅世界永遠好動，帶着可愛，佢冇時間迷惘。愛情錯過卻唔可再從開始走到結尾，那個不會變大個，但終要想要那個理由，有誰可以勸阻？UFO 仲有變數，最普通嘅距離寫上遍佈，愛埋春天散落每個季節嘅消耗，看着花瓣跌落過程，差得多衰老。重新出發嗎？更渴望未來，以往這少年懂愛嗎？彷彿不夠，成長會進化嗎？也信念自由，我愛這少年仿似嗎？這花開何須分因你出身逼出佢嘅眼睛，佢在犧牲佢嘅率中改變佢嘅眼鏡，但眼鏡嘅佢明白鋪主解決唔到逃避，要長大要負責任，失對兩個人嘅。